హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు కషాయం తయారు చేసుకునే విధానం చూద్దాం. కషాయానికి కావాల్సినవి వాము, మిరియాలు, సొంటె, కరక్కాయ, పసుపు, నేలేము. ఈ నేలేము కొండల దగ్గర పొలాల్లో దొరుకుతుందండి. చాలా చేదుగా ఉంటుంది. ఆ రైనీ సీజన్లో దొరుకుతుంది. అప్పుడు తెచ్చుకొని మనం బాగా కడిగి ఎండబెట్టేసి నిల్వ ఉంచుకోవచ్చు. ఇలాగ కరక్కాయ కూడా ఇలా దంచితే దాంట్లో నుంచి పిక్కలు ఉంటాయి. ఆ పిక్కలు తీసేసి తొక్క వేసి పొడి చేసుకోవాలి. ఇలాగ ఈ పౌడర్ చేసుకునేది ఏమొచ్చి ఒక 4 గ్లాసులు వాటర్ తీసుకొని దాంట్లో 3 స్పూన్లు పౌడర్ వేసి బాగా మరగనివ్వాలి. మరిగేటప్పుడు అల్లం ముక్క కొంచెం దంచేసుకొని బాగా డికాషన్ మరగనివ్వాలి. ఇలా మరిగిన కషాయాన్ని ఏదితో సంబంధం లేదండి. వీక్లీ 1 టైం పరగడుపున ఒక గ్లాస్ తాగితే మన ఆరోగ్యం చాలా బాగుంటుంది. ఇన్ఫెక్షన్లు ఏవి రావు. ముఖ్యంగా చిన్నపిల్లలకి నులిపురుగుల సమస్య రాదు. దగ్గు, జలుబు, జ్వరాలు అస్తమానం వస్తుంటాయి. అవి రాకుండా ఉంటాయండి. ట్యాబ్లెట్లు వేసుకునే పని ఉండదు. అన్ని ఏజ్ల వాళ్ళు తాగొచ్చు. మీరు కూడా ట్రై చేయండి.